밖으로는 생활이 cid어놓고 안으로는 소리가 짖어놓네. 너덜거리다 아물다가 헐어 불리거나 도두어 새가 되어 서대문 형무소 시구문 곁에 넘어가는 구한말 긴 상여줄 칭칭감아 헛묶음 녹토하는 진도 공래 할머니 꿈 같은 한양 여들몸 씻는 내가 여기에 도깨천목을 구부리는 두루미 오른 뱀의 범이 살고 맞은 밤에 맹금이 날아다니는 산고랑에 이오는 치마바위 그 뒤춤으로 뒷동처럼 붙어서 한 뭉치 글귀로 허옇게 다 지운 광 같은 구름으로 인간은 짐승보다 험한 내력 같아. 크게 벌려보아라 꽃속을 보듯 등불도 함성도 번화도 소란도 목구멍에 걸리는 뼈다발 같아. 서울이라는 집체 같은 영혼아 술라처럼 조성을 돌아보아라. 허리춤에 흰띠가 불리고 목구멍을 드나드는 무엇이건 사랑 때문에 악재를 넘는다는 것. 입이 없고 입술이 다 밟혀 묻힌 제 너머의 목청만 남아 흘러오니 겉으로는 죽고 속으론 산 것이 죽을둥살둥 밀어올리는 한 세상이 겉으로는 죽고 속으로는 산 것이 죽을둥살둥 밀어올리는 한 세상.